이 뭔 개소리야? 海賊王になる男だ。公孙整齐扶墙而动，查 아 진짜 씨. 캠핑 올 때마다 라면 지겨워 죽겠어. 달달한 라면도 의외로 맛있어. 자, 가봅시다. 개불제 누구를 배워보자. 깔매기 새끼야, 좀 꺼져라. 그렇지. 리프트 앤 포. 리프트. 아 뭐야? 여기는 저 옆으로 가볼까? 가자! 아 모터컷. 낚시 금지 없어? 아이 좋아. 와 물고기 있어 보이는데. 아 원투 장갑 가졌네 또. 아 깜빡하고 또 안 가져왔네. 아 나 씨. 리프트 앤 포. 오케이. 아니 아 진짜 빽! 예. 올리고 통 올. 뭐야? 누구인가? 예스. 뭐 왔다. 누구인가? 그렇지. 뭐야 저거? 뭐야 저거? 뭐야? 이거 뭐야? 이거 뭐야? 아, 감겼어 얘 목. 아니 이거 뭐야? 우후 가만있어.
얘 뭐야? 와. Round two. 진심이냐? 와. 야. 뺏기. 야, 진심이냐? 참. 어이가 없네. 못 먹겠네. Round three. 제발 나와라 해. 나와라요. 이건 너무한 거 아니냐고.